ท่านทุกคนตี้ติดต๋ามฮับฟังสารธรรมในยามค่ำยามคืน ในค่ำคืนวันนี้ ถวายความเคารพ ถวายความนับถือ ไหว้สาครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ครูบาอาจ๋ารย์ทุกรูปทุกองค์ในเครือข่ายคลื่นสีขาวก็ดี พระสงฆ์องค์สังฆเจ้า ครูบาอาจ๋ารย์ วัดวาอารามต่างๆ ตี้ติดต๋ามฟังรายก๋านสารธรรมในยามค่ำยามคืน ในค่ำคืนวันนี้ ต๋ามวัดวาต่างๆ ทุกรูปทุกองค์เน่อ เกล้ากระผม พระมหาสมชาติ ชาตะปัญโญ อุทยานธรรมพระสุนทรมุนี ขอไหว้สากับต้านตังหลาย ศรัทธาญาติโยม วันนี้ก็ได้มาปะมาพบกั๋น โดยเหตุครูบาอาจ๋ารย์ได้มอบหมายเนาะ จริงๆ แล้วปกติอาตมาภาพก็จะจัดรายก๋านกับพระอาจ๋ารย์ในช่วงของสัปดาห์แรกของเดือนนะ เดือนละวันสองวันก็ว่าไป วันใดตี้ครูบาอาจ๋ารย์เปิ้นติดงานติดก๋านก็ได้มอบหมายได้เมตต๋า หื้ออาตมาภาพได้เข้ารายก๋านแตนพ่องเนาะ ก็เลยได้มีเวลามาปบมาปะกับศรัทธาปี้น้องตังหลายต๋ามสถานีวิทยุต่างๆ ตี้ออกอากาศอยู่บ่าเดี่ยวนี้ ก็ฮู้สึกว่า 21 22 23 สถานีตี้ครูบาอาจ๋ารย์ได้แจ้งบอกไปต๋อนต้นรายก๋านเนาะ กึ๊ดเติงหาเนาะ กึ๊ดเติงหา ใค่มาปบมาปะทุกวันทุกวัน แต่ว่าเวลาของคลื่นสีขาวเพื่อชาวประชาต้องเป๋นเวลาตี้มีความหมาย เป๋นเวลาตี้มีความสำคัญต่อศรัทธาญาติโยม ครูบาอาจ๋ารย์ก็จะต้องจัดเวลาเหล่านั้น เพื่อเป๋นประโยชน์ตี้สุดสูงสุดหื้อกับศรัทธาญาติโยมตังหลาย โดยเฉพาะครูบาอาจ๋ารย์ตี้เปิ้นมีภูมิน้ำภูมิธรรมเนาะ แล้วก็จัดรายก๋านมาเมินแล้ว เปิ้นก็จะได้มีโอกาสมาอู้มาจ๋าต๋ามเวลาตี้เปิ้นเกยมีอยู่แล้ว ส่วนของอาตมาภาพเนี่ย ส่วนใหญ่ก็เป๋นเวลาตี้ครูบาอาจ๋ารย์มันเปิ้นมอบหมายหื้อมา เล็กๆ น้อยๆ แบ่งปั๋นมา ก็เลยได้มาปบปะกับอี่ป้ออี่แม่นะ ขอบคุณนะ เจ้าของสถานีทุกคลื่นทุกสถานีเนาะ คลื่นของคุณดารณีจะเยอะกว่าเปิ้นน้อยเนาะ คลื่นของป้อเลี้ยงเอียงคำต่างๆ คลื่นของวัดวาอารามต่างๆ ก็มีอยู่หลายคลื่นด้วยกั๋น โอ้ ฟังไปฟังมา วันหน้าบ่ฮู้จะได้ปบได้ปะกั๋นตางสถานีวิทยุแบบนี้ก่อเนาะ ศรัทธาตังหลาย อาตมาฟังครูบาอาจ๋ารย์เปิ้นเล่าเปิ้นอู้ในเรื่องของนับถอยหลังวันตี้ กสทช. เปิ้นจะยึดคลื่นคืนจาก 500 วัตต์ เมกะวัตต์ เป๋น 50 เหลือ 10 กิโล อย่างอี้ก็ใจ๋หายตวยนะ เอ็นดูคนเฒ่าคนแก่เนาะ จะใจ๊ระบบใดก็ต๋าม อาตมาว่ามันตึงบ่สะดวกเต้าเปิดวิทยุอะ มีถ่านไฟฉายสามก้อนก็ฟังได้นะ อยู่ในหุบเขาบนดอยก็ฟังได้อะ อู้ แต่ถ้าว่าเป๋นโทรศัพท์รุ่นใหม่ตี้เปิ้นใจ๊โทรศัพท์เป๋นลิงก์ก็ดี เป๋นโปรแกรมซูมก็ดีเนี่ย คนเฒ่าคนแก่จะเยียะได้จาใดเนาะ โอ้ ดีบ่ดีก็จะไห้หากั๋นเนาะ เออ ดีบ่ดีคนเฒ่าคนแก่ก็จะเป๋นง่อมเป๋นเหงา หลายคนได้เล่าหื้อฟังแล้วนะ บ่าเดี่ยวนี้ยังบ่เถิงเวลานั้นกำเตื้อ อี่แม่ป้อง่อมแล้วนะต้านว่า ก็แต๊นะ เออ เฮานี่เป๋นคนจัดรายก๋าน เฮาก็ยังง่อมหาเลย โดยเฉพาะครูบาอาจ๋ารย์นะกะ โอ้ ต้านพระครูอภิวัฒนวิกรมก็ดี ตุ๊ลุงดอยก็ดี ตุ๊ลุงยองก็ดี ต้านพระอาจ๋ารย์สุเมธก็ดี ต้านอาจ๋ารย์วรรณชัยก็ดีนี่กะ หมู่นี้ โอ้ แฟนรายก๋านเปิ้นอยู่กู้ตี้ซะเนาะ เปิ้นก็ฟังรายก๋านของครูบาอาจ๋ารย์ เอาวิทยุเป๋นเปื้อน เอาครูบาอาจ๋ารย์เป๋นผู้ตี้หื้อน้ำหื้อธรรมกำสั่งสอน คลายง่อมคลายเหงา บรรเทาความตุ๊กข์ยากในจิตในใจ๋ได้ แต่แหม 150 กว่าวันแล้ว บ่าเดี่ยวนี้นะ เดือนเมษานี่ล่ะ เออ เหตุก๋ารณ์ตังหน้าจะเป๋นจาใดก็ยังบ่ฮู้แน่เตื้อ แต่อาตมามีความกึ๊ดอยู่อย่างนึ่ง เออ ทุกปัญหามีตางออก อี่ป้ออี่แม่ตังหลาย ทุกปัญหามีตางออก และก็กึ๊ดว่าตังหน้าจะดีกว่าวันนี้เนาะ มองดีไว้ก่อน มองบวกไว้ก่อนนะ ขอบคุณทุกสถานีนะ ขอบคุณทุกสถานี ทุกสถานีตี้หื้อโอกาสตังพระสงฆ์องค์สังฆเจ้าในเครือข่าย ได้มีเวลา เผยแผ่พระธรรมคำสอนผ่านคลื่นสถานีวิทยุของต้านไปเถิงบ้านเถิงจองของอี่ป้ออี่แม่ตังหลาย โอ้ ถ้าบ่มีสถานีตังหลายเกาะสัญญาณไป บ่าเดี่ยวนี้อาตมาอยู่ตี้อุทยานพระสุนทรมุนี ตี้จังหวัดลำปางเพีย แล้วก็เสียงไปพดออกตี้จังเมืองแป้ เมืองน่าน เมืองพะเยา เมืองเจียงฮาย เมืองเจียงใหม่ เมืองฝาง เมืองฝาง เมืองลี้ ละปูนปู้นน่ะ พดไปขับคิดขับข่อยลำปางเนี่ย ลำปางบ่าเดี่ยวสถานีวิทยุ 106.50 ดังเน่อ โอ้ หลายคนดีใจ๋ว่าบ่าเดี่ยวนี้ได้ฟังครูบาอาจ๋ารย์ตังเจียงใหม่ ตังเจียงฮายต้าน โอ้ บ่าเดี่ยวนี้วิทยุวัดบุญญาวาสนี่มีคนฟังนักเน่อว่ะ ก็ดีใจ๋ศรัทธาตังหลายเหย อาตมาภาพนี่ดีใจ๋เป๋นตี้สุด เพราะเป๋นคนตี้ผลักดันหื้อคลื่นสถานีวิทยุวัดบุญญาวาสนี่ บ่าก่อนเปิ้น 5 โมง 6 โมงเปิ้นก็ปิดแล้วลอ เปิ้นก็ฟังเพลงฟังหยังไปเองน่ะ บ่ค่อยได้เผยแผ่ด้านนี้ บ่าเดี่ยวศรัทธาตังหลายดีใจ๋ตี้ได้ฟังน้ำฟังธรรมอย่างกับอี่ป้ออี่แม่ตังหลาย ตังเวียงป่าเป้า ตังเจียงใหม่ ตังละปูน โอกาสของเปิ้นก็มีนักขึ้นเนาะ ก็ดีใจ๋แต๊นะ ดีใจ๋ตี้เปิ้นตังหลายได้ฟังน้ำฟังธรรม อย่างคนตังเมืองฝาง คนตังไชยปราการ คนตังเวียงหนองล่อง คนตังเมืองแป้ เมืองน่าน คนตังพะเยา คนตังพานนี่ก็ได้ฟังเหมือนกั๋น อย่างบ่าเดี่ยวนี้ตี้อาตมาออกรายก๋านออกอากาศอยู่เนี่ย ปี้น้องเวียงป่าเป้าก็ได้ฟังเนาะ ปี้น้องเวียงป่าเป้า ปี้น้องเวียงหนองล่อง ปี้น้องแถวเมืองลี้ ละปูนได้ฟังกั๋นนะ ปี้น้องตังลำปางนี่ก็ส่วนใหญ่ก็ติดต๋ามตั้งแต่หัวค่ำตี้อาตมาจัดรายก๋าน คือ 19 นาฬิกาเถิง 20 นาฬิกาเนี่ย จัดรายก๋านอยู่ตี้ลำปางนี่เน่อ อี่ป้ออี่แม่ คลื่น 106.50 เมกะเฮิรตซ์ วัดบุญญาวาสนี่นะ แต่มันบ่ออกอากาศมาตังเพ่ ตังเพ่มีครูบาอาจ๋ารย์เปิ้นออกอากาศอยู่เนาะ อาตมาก็จัดตี้ลำปาง หลังจาก 2 ทุ่มมาก็จะเป๋นคลื่นสีขาวหมดเลย เถิง 4 ทุ่ม ก็ได้ฟังตุ๊ลุงดอยพ่อง ได้ฟังปี้สามเณรลักษณ์พ่อง ได้ฟังหลายรูปหลายองค์ ต้านพระครูอภิวัฒน์พ่องนะ บ่ได้ปะกั๋นเมิน บ่ได้ปบกั๋นเมิน กึ๊ดเติงหา ตะกี้ก็ฟังโตยศรัทธานะ ฟังครูบาอาจ๋ารย์ เปิ้นได้นำเรื่องของพุทธประวัติ เรื่องของคนมีมานะทิฐิ อย่างนายชนะมาเล่าหื้อฟัง ก็อู้เป๋นข้อมูลตี้ฟังครูบาอาจ๋ารย์บ่ได้ ญาติโยมตังหลาย มันก็ปลื้มปีติใจ๋เนาะ จริงๆ แล้วเรื่องหมู่นี้เฮาก็ฟังมาแล้ว แต่ว่ามุมมองของพระอาจ๋ารย์ครูบาแต่ละรูปละองค์ก็แตกต่างกั๋นไป อย่างเรื่องของนายชนะตะกี้นั่น โอ้ เนาะ คนตี้มีทิฐิมานะอะหยังต่างๆ ถือว่าเป๋นเจ้าเข้าเจ้าของอย่างเงี้ย สุดท้ายก็ต๋ามืดต๋ามัวไป สงฆ์ก็ต้องลงทัณฑ์ ลงพรหมทัณฑ์ บ่ปากบ่จ๋าตวยคนเฮาเนี่ย ไปหื้อได้โขด ถ้าเปิ้นยังด่า เปิ้นยังสอน เปิ้นยังบอกอย่างเนี้ย ครูบาอาจ๋ารย์เปิ้นสอน เปิ้นตักเตือนอยู่เนี่ย โอ้ ถือว่าเปิ้นเมตต๋าเฮาลูก แต่ถ้าวันใดเปิ้นดับปิ้ง เยียะหยังกระจ่าง บ่เยียะหยังกระจ่าง จบเลย ศรัทธาตังหลาย อาตมานี่ดีใจ๋ มีปัญหาอะหยัง เฮาบวชมาครั้งนี้เนาะ เถิงจะอายุนักแล้ว แต่ว่ามาบวชบ่หลุด ก็นับถือครูบาอาจ๋ารย์ตี้เปิ้นบวชมาก่อน พระสงฆ์องค์สังฆเจ้าเปิ้นนับถือตี้อาวุโส อาวุโสก็คือพรรษา พรรษาตี้เปิ้นบวชมานั้นน่ะ ต้านพระครูอภิวัฒน์อายุ 40 ป๋าย อาตมานี่ 50 จะ 60 แล้ว ก็ต้องกราบไหว้สาเปิ้น มันเป๋นความงดงามของพระธรรมวินัยนะ ศรัทธาตังหลาย อาตมานี่ดีใจ๋ว่า เออ เฮาเฒ่าอย่างอี้ อายุเฮาเฒ่าละ แต่เฮาไปกราบพระตี้เปิ้นอายุน้อยกว่าเฮา อายุของความเป๋นมนุษย์น้อยกว่า แต่ว่าอายุของก๋านเป๋นพระ บารมีของก๋านเป๋นพระเปิ้นนักกว่า ก็ต้องกราบไหว้เปิ้นโดยความบริสุทธิ์ใจ๋เนาะ วันนี้ก็ วันนี้ได้อู้เถิงเรื่องของอัน อยากจะอู้เถิงเรื่องของความกตัญญูกตเวที ศรัทธาตังหลาย บ่าเดี่ยวเนี้ย คุณธรรมในเรื่องความกตัญญูกตเวทีนี่ โอ้ นับวัน นับมื้อ นับวัน มันจะลดน้อยถอยลงไปจากจิตจากใจ๋ของคนรุ่นใหม่ไปติ๊กๆ บ่ว่าในบ้านในจองก็ดี บ่ว่าในโรงร่ำโรงเรียนก็ดี ในสังคม ในส่วนต่างๆ ของสังคมก็ดี ฮู้สึกว่าคนตี้สำนึกหรือว่ามีความกตัญญูกตเวทีเนี่ย นับวันยิ่งน้อยลงไป นับวันยิ่งน้อยลงไป น้อยลงไป น้อยลงไป ยกตั๋วอย่าง เ กี่ยวกับอย่างความกตัญญูกตเวทีกับโฮงร่ำโฮงเฮียนเนี่ย ศรัทธาตังหลาย บ่าก่อนนี่เนาะ รุ่นอี่ป้ออี่แม่ รุ่นคนเฒ่าคนแก่ ศรัทธาตังหลายเนี่ย เอ้า อันบางคนเนี่ยอยู่บ้านนี่ ลึก ป้อว่าก็ได้ เฆี่ยนก็ได้ แม่ว่าก็ได้ เฆี่ยนตี๋ก็ได้ บ่กั๋ว บ่ฟัง ก็ลึกอยู่จานั้นอะ แต่ว่าเวลาไปโฮงเฮียนมานี่ โอ้ ครูบาอาจ๋ารย์เปิ้นว่าหยังหื้อน้อยเดียวนี่ กั๋ว ฟัง กลับก๋ายเป๋นคนดีมา ถ้าบ่ฟังครูบาอาจ๋ารย์เปิ้นเฆี่ยนเปิ้นตี๋ ป้อแม่ก็บ่ป้อง เอ้า โดน ถ้าครูบาอาจ๋ารย์เปิ้นเฆี่ยนเปิ้นตี๋ กลับมาบ้านป้อแม่ซ้ำแหม คนสมัยก่อนก็เลยเป๋นคนตี้เคารพนับถือครูบาอาจ๋ารย์ เพราะเปิ้นถือว่าครูบาอาจ๋ารย์คือคนตี้หื้อกำฮู้ สอนเพื่อจะหื้อเฮาเป๋นคนดี บ่มีครูบาอาจ๋ารย์คนใดเปิ้นจะสอนเฮาบ่หื้อเป๋นคนดี เปิ้นสอนหื้อเป๋นคนดี คนตังหลายมีความฮู้ก็ย้อนครูบาอาจ๋ารย์ สมัยก่อน คนสมัยก่อนบ่ใจ้เฮียนระดับปริญญงปริญญาอะหยัง แต่เปิ้นก็สามารถเอาตั๋วรอดเลี้ยงชีวิตเปิ้นได้ ทำมาประกอบอาชีพเลี้ยงลูกเลี้ยงหลานได้ อันนี้เพราะว่าได้รับก๋านปลูกฝังจากครูบาอาจ๋ารย์ ตี้เปิ้นพร่ำเปิ้นสอนหื้อตั้งอยู่ในความดี คนบ่าก่อนนี่ เปิ้นสอนหื้ออยู่ในความดีอย่างเดียวก่อนเลย ต้องเป๋นคนดี ต้องเป๋นคนเจื้อฟัง ถ้าบ่ดี ถ้าลึกถ้าหลึงก็ตี๋ก็เฆี่ยน เอาจ๋นฟัง เหมือนกับก๋านฝึก ก๋านฝึกสัตว์ในก๋านทำนาเนี่ย ศรัทธาตังหลาย เปิ้นตี๋บุบงัวบุบควายเนี่ย เปิ้นบ่ใจ้บุบเพราะจังมัน เปิ้นบ่ใจ้บุบเพราะเกลียดมัน แต่บุบหรือว่าตี๋หรือว่าเฆี่ยนเนี่ย ก็เพื่อจะหื้อสัตว์ตี้เปิ้นฝึกฝนเนี่ย หื้อเขาสามารถเข้าใจ๋กำสั่งและทำงานได้ เช่นเดียวกั๋น คนตี้มันลึกเนี่ย ลึกอย่างงัวอย่างควาย ไปอยู่โฮงเฮียนก๋ายเป๋นคนดีนะ แต่บางคนเนี่ย โอ้ บ่ดี เต้าเฮียนจบมาบ่ดี แต่พอมาเป๋นจาวบ้านเนี่ย ก๋ายเป๋นคนดีไปนะ ก๋ายเป๋นคนดี เวลานึกเถิงครูบาอาจ๋ารย์มาเนี่ย โอ้ ไปดำหัว คารวะดำหัวเปิ้น ไปขอโต้ษขอโพยเปิ้นว่า บ่าก่อนนี่ โอ้ ผมลึกแต๊ ลึกว่าอาจ๋ารย์ ครูบาอาจ๋ารย์ก็เฆี่ยนก็ตี๋เนาะ เฆี่ยนก็ตี๋ ผมก็ลึกแต๊ ลักป๋อยยางรถอาจ๋ารย์ ลักแตงยางรถอาจ๋ารย์นะ ขว้างบ้านอาจ๋ารย์นะ ลักเอาของอาจ๋ารย์ไปซ่อนนะ เอาเกียกปาดเกียกปาดเกิบอาจ๋ารย์เนี่ย โอ้ ผมตึงบ่ดีแต๊เนาะอาจ๋ารย์นี่นะ ไปกราบไหว้สาอาจ๋ารย์ เนี่ย คนสมัยก่อนเนี่ย ขนาดเปิ้นเป๋นคนลึกคนหลืน เปิ้นบอกว่าถ้าบ่มีครูบาอาจ๋ารย์ตี้เฆี่ยนตี้ตี๋เปิ้นเนี่ย เปิ้นคงบ่มีวันนี้ เปิ้นคงบ่ได้ฮู้หนังสือ คงจะอ่านบ่ออกเขียนบ่ได้ เนี่ย ตึงวันตี้เปิ้นอ่านออกเขียนได้เนี่ย มีหน้ามีต๋าอยู่ในสังคม เพราะไม้เรียวของครูบาอาจ๋ารย์ เปิ้นเลยกตัญญูกตเวที ไปตอบไปแตน ตอบบุญแตนคุณเปิ้น แต่ละอ่อนยุคปัจจุบันสมัยนี้ ศรัทธาตังหลาย โอ้ ไปโฮงเฮียนเนี่ย แค่บ่ต้องเอาว่าเฆี่ยนตี๋โดยไม้เรียวแล้ว แค่เอาไม้บรรทัดแต๊บมือหน่อยเนี่ย ก็เป๋นปัญหาแล้วนะ แค่เดินก๋ายเนี่ย ไปถูกเนื้อต้องตั๋วนักเฮียนกา โอ้ ก็หาว่าครูบาอาจ๋ารย์เยียะหื้อก็มี ถ้าเฆี่ยนถ้าตี๋สะพ้าย บางคนเฆี่ยนตี๋มาปุ๊บ เอาฮอยเฆี่ยนฮอยหยังเนี่ย มาอวดมาผ่อกั๋นปุ๊บ กำนั้นก็ไปฟ้องแม่ ไปฟ้องป้อฟ้องแม่ ป้อแม่ก็ป้องเอาปาไปโฮงเฮียน ไปด่าครูบาอาจ๋ารย์ ด่าผู้อำนวยก๋าน เอาลูกย้ายโฮงเฮียนไปอยู่ตี้อื่น ฟ้องร้องเป๋นคดีความก็นัก สุดท้ายบ่าเดี่ยวนี้ก็มีกฎหมายออกมาเลยว่าครูนี่ห้ามใจ๊ไม้เรียว ถ้าตี๋ลูกศิษย์ลูกหามีความผิดต๋ามกฎหมาย ครูตังหลายก็ไปก้าหยังอะ ตึงวันนี้บ่ก้าเฆี่ยนก้าตี๋ก้าหยัง มันลึกก็ป่อยมันลึกไป บ่าก่อนเปิ้นฮักเป๋นลูกเป๋นเต้า บ่าเดี่ยวนี้เยียะอย่างอั้นบ่ได้ เยียะอย่างอั้นบ่ได้ พอเยียะอย่างอั้นบ่ได้ ความห่างเหินระหว่างลูกศิษย์กับครูบาอาจ๋ารย์มันก็เกิดขึ้น ก็ทำหน้าตี้ ครูบาอาจ๋ารย์ก็ทำหน้าตี้ไปต๋ามอาชีพ ไปสอน สอนหมดชั่วโมงก็กลับออกไป กลับออกไปก็กลับบ้านกลับจอง บ่ยุ่งบ่เกี่ยว แต่ครูสมัยก่อนนี่ ป๊อดโต้ เป๋นครู 24 ชั่วโมงลอ หื้อก๋านบ้าน ขี่รถซ้อนกั๋น กอดแอวป้อมไปส่องหน้าครู มันก็บ่กั๋ว เนี่ย ศรัทธาตังหลาย ความกตัญญูกตเวทีหายจากลูกจากหลานเฮาไป ในวิถีชีวิตตี้ควรจะมี ควรจะมีต่อครูบาอาจ๋ารย์ เพราะว่าคุณธรรมกตัญญูกตเวทีมีกับใผมันเจริญอย่างเดียวเนาะ แต่อันนี้บ่มีละ บ่มีเลย มันหายไปเหียหมดเนาะ โอ้ น่าเป๋นห่วง แล้วก็กลับจากโรงเรียน ว่าจากโรงเรียนเฮามาว่าตี้หมู่บ้าน ตี้บ้านเฮาก็แล้วกั๋น อ่ะ ตี้ในบ้านในจองของแต่ละครอบครัวทุกวันนี้เนี่ย โอ้ ก็ก๋ายเป๋นว่าบางครั้งบางตีเนี่ย บ่าก่อนนี่ป้อแม่จะเฆี่ยนจะตี๋ลูก จะด่าจะว่ากล่าวลูกเต้า สั่งสอนลูกเต้า แต่บ่าเดี่ยวนี้ก๋ายเป๋นว่า ว่าหยังบ่ได้ ว่าหยังเขาก็เถียงเหีย ว่าหยังเขาก็เอ็กใส่เหีย เออ ว่าหยังเขาก็เอ็กใส่เหีย สำคัญของคนนี่มันหายไปแต๊ๆ นะ อี่ป้ออี่แม่ตังหลายเนาะ วันนี้ก็อันตะกี้เนาะ ได้จัดรายก๋านช่วงหัวค่ำ ก็เลยอู้กับอันศรัทธาปี้น้องตางลำปางนะ อู้เรื่องอันความกตัญญูกตเวที ก็เลยได้เอาเรื่องอัน เรื่องเปิ้นว่าเรื่องหมาขนคำ หมาขนคำ หมาขนคำ หรือว่าแม่นางบัวตองเนี่ยนะ บัวตองกำพร้าบัวตองนี่เรื่องเดียวกั๋นนะ หมาขนคำก็มีถิ่นก๋ำเนิดตี้อันลำปางนี่ละ แถวอันดอยม่วงคำเนี่ย ผาสามเส้า ดอยม่วงคำ บ้านตกหัวจ๊างเนี่ย เวียงนางตองนี่กะ ก็ได้เล่าอันเรื่องอันหมาขนคำไป ความจริงเล่ามาตั้งแต่วันก่อน มาจบเอาวันนี้นะ จบตะวาอี้เด้อนะ อ๋อ 2 วัน วันนี้มาสรุปหื้อเปิ้นฟังว่า โอ้ เรื่องความกตัญญูกตเวที เปิ้นสอนหื้อกตัญญู นางบัวแก้วกับบัวตองสองคนปี้น้องนี่ คนนึ่งเป๋นคนกตัญญู อีกคนนึ่งเป๋นคนเนรคุณ เป๋นคนเนรคุณจาใด โอ้ แม่หมาเลี้ยงมาแต่น้อยอะ ศรัทธาตังหลาย พอตั๋วเองเนี่ยมาอยู่ในฮั้วในวัง มาอยู่ในเมือง มาเป๋นภรรยาของพญาเจ้าเมือง ก็กั๋วคนอื่นจะฮู้ว่าเป๋นลูกของหมา เป๋นหมาอันขนคำนั่นกะ เออ เลยหื้อทหารไล่บุบแม่จ๋นแม่ต๋ายวะ แต่ส่วนนางผู้น้องคือนางบัวตองเนี่ย โอ้ หันแม่โดนได้รับบาดเจ็บ ดูแลฮักษาแม่ เอ็นดูแม่ สงสารแม่ แม่ต๋ายบ่ฮู้ว่าจะอยู่ไปเปื้อหยัง บ่มีความหมายชีวิต จะฆ่าตั๋วต๋าย ฆ่าตั๋วต๋าย โดดไป ไปโดดใส่ยักษ์ตี้นอนอยู่ก้นเหว ยักษ์มันโดนหนามปักตี๋นมัน เออ เอาออกหนามออกก็บ่ได้ มันเจ็บอะ เออ ถ้าจะปักเลิกเต็มทีกะ นางบัวตองนี่โดดลงไปจะฆ่าตั๋วต๋าย โดดลงไปใส่อันตี๋นยักษ์อะ ใส่แถวอันหนองแถวหยังนี่กะเนาะ โดดลงไปตึ๊ก ก็ปรากฏว่าตี้ตี๋นมันไก่มันบวมเนี่ย ตี้มันเป๋นอันหนามปักอยู่นั่น หนามสลดออกอะ โอ้ ตึงน้ำหนองน้ำหยังไหลออกไป ยักษ์ก็สบายแล้วกำนี้ โต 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 ทรมานมาบ่ฮู้กี่วัน หนามปักเอาออกคนเดียวก็บ่ได้ มันบ่ออก นางนี่โจ้ลงมา หนามออกไป หนองออกไป หายเป๋นปิดทิ้ง หายเจ็บหายปวด ก็เลยตอบแตน ตอบแตนบุญคุณ ก็ถามว่า เธอเป๋นหยังเถิงอย่างอี้อย่างอี้ อี้หนอ เถิงโดดลงมาตั๊ดนี้ ก็พอได้ฮู้ว่า โอ้ นางบัวตองนี่เป๋นคนกตัญญู ฮู้แม่ต๋าย แม่เป๋นหมา บ่ได้อาย เออ บ่ได้อาย แล้วก็ฮักแม่ นาทีสุดท้ายก็ยังฮักแม่อยู่ มีกตัญญูต่อแม่ แม่ต๋ายแล้ว ก็ยังกึ๊ดเติงหาแม่ อยากจะไปอยู่กับแม่ กระโดดลงมาเปื้อจะฆ่าตั๋วต๋ายอย่างอี้ แสดงว่าเป๋นคนกตัญญูกตเวที ก็เลยได้หื้อทรัพย์สินเงินทอง ยักษ์มันมีทรัพย์สินเงินทองเหรอ เออ ทองทองก็อยู่ลุ่มเหวหั้นละกะฮะ ก็เอาหื้อแม่นางบัวตองไป สุดท้ายนางบัวตองก็ได้ดิบได้ดี ส่วนนางบัวแก้ว คนปี้ตี้ลึกตี้ฮ้าย ตี้บ่ฮักแม่ บ่กตัญญูต่อแม่นะ เออ จะเยียะอย่างนั้น นางผู้น้องเปิ้นโดดลงไปได้ทรัพย์ นางนี่ก็โดดลงไปพ่อง ปอโต้ โดดไปใส่หัวยักษ์พอดีกะ เออ หนำใส่หัวยักษ์ ยักษ์ก็ไปผ่อว่า โอ้ เธอหยังมาโดดใส่หัวฉันอย่างอี้ ก็บอกหื้อฟังว่าฉันอยากได้เงินทองตี้นี่ ได้ยินน้องสาวเปิ้นว่า อันมียักษ์อยู่ตี้นี่ เปิ้นมีเงินมีทองมีคำว่ะ ก็ถามว่า เธอทำคุณงามความดีอะหยังมาพ่อง เธอเป๋นคนจาใด ก็เล่าหื้อฟัง โอ้ ยักษ์ก็บอกว่า เธอนี่เป๋นคนบ่มีความกตัญญูโลเนี่ย เธอเป๋นผู้พี่ของนางบัวตองกะ นางบัวตองเล่าหื้อฟังแล้วว่าเธอเนี่ยบุบตี๋แม่กะ อย่างอั้นอย่างอี้ โอ้ สุดท้ายยักษ์ก็บอก ดีละ ฉันกิ๋นคน ฉันจะกิ๋นคนบ่ดี ฉันบ่มีความผิดหยังละ เพราะเธอเป๋นคนดี ก็เลยได้โดนกิ๋นไปนะ โดนกิ๋นไป อันนี้ก็เรื่องนางบัวตองเนาะ กำพร้าบัวตองอี้นะ ตี้เฮาฟังละครซ้อนน่ะ ศรัทธาตังหลาย วันนี้ก็เลยเล่าเรื่องนั้นหื้ออันศรัทธาปี้น้องตางลำปางเปิ้นฟังเนาะ ก็สรุปว่ามันเป๋นเรื่องของความจริงเนี่ย นิทานก็ดี เรื่องเล่าจาวบ้านอย่างเฮานี่ก็ดี ชาดกก็ดี ตี้ครูบาอาจ๋ารย์ต้านพระครูเปิ้นเอามาเล่าก็ดี ตี้อาตมาภาพตลอดเถิงครูบาอาจ๋ารย์หลายรูปหลายองค์ตี้ได้โอกาสนะ จัดรายก๋านตางสถานีวิทยุคลื่นสีขาวเนี่ย ก็นำพระธรรมคำสั่งสอนมาสอดมาแทรก นำนิทานมาอู้มาจ๋ามาเล่า อย่างพุทธประวัติก็ดี ประวัติพระสาวกตังหลายก็ดี หรือว่าเป๋นประวัติของอุบาสกอุบาสิกาตี้เปิ้นทำบุญสุนทรทาน เปิ้นได้ผลแห่งบุญของเปิ้น อย่างเรื่องความกตัญญูเนี่ยก็มีหลายเรื่องนะ ตี้เป๋นในพุทธประวัติเนี่ย พระภิกษุตี้มีความกตัญญูนักตี้สุดเนี่ย เป๋นเลิศตางกตัญญูกตเวทีเนี่ย พระพุทธเจ้าบอกว่าพระสารีบุตรอัครสาวกเบื้องขวา จ๋ำแม้กระทั่งคนตี้เปิ้นใส่บาตรแค่ครึ่งทัพพี ปากนึ่งยังบ่ใจ๋นะ แค่ครึ่งทัพพีก็เกิ่งปากอะ น้อยเดียวเนี่ยกะ น้อยเดียวเนี่ย จ๋ำได้ เปิ้นถามว่าเธอ มีภิกษุรูปนึ่ง เฒ่าละ ไปอาศัยวัดอยู่ ไปอาศัยวัดอยู่ แล้วก็ อู้ อันกิ๋นอาหารเป๋นขี้สากของตุ๊เจ้าหยัง พอตุ๊เจ้าเปิ้นกิ๋นบ่หมดบ่เสี้ยงก็เป๋นกากเป๋นเดนละอี้เนาะ คนนี้ก็เถิงราธะ นายราธะคนนี้ก็เลยได้กิ๋น ได้กิ๋น เปิ้นอายุนักแล้วล่ะ บ่มีใผดูแล บ่มีใผเลี้ยงดูเปิ้น ก็มีวันนึ่งพระพุทธเจ้าไปหัน ก็เป๋นพระองค์ได้ตรวจข่ายพยานแล้วว่า คนคนเนี้ยมีปารมีปอตี้จะได้บรรลุเป๋นพระอรหันต์ จาตินี้จะเป๋นจาติสุดท้ายของเขา ตี้เขาได้มาลำบากอย่างอี้ เพราะเวรกรรม กรรมตี้จาติก่อนตี้เขาทำไว้ พระองค์จะโปรดราธะ นายราธะคนเนี้ย นายราธะพราหมณ์คนเนี้ย ก็เลยประชุมสงฆ์ วันนั้นพระสงฆ์มาประชุมจุมนุมกั๋นฟังธรรมของพระพุทธเจ้า พระองค์ก็ นายราธะอยู่ตี้หั้นพอดี ก็ถามราธะว่า เธอจื้ออะหยัง เธอมาอยู่ตี้นี่เปื้ออะหยัง เธออยากจะบวชกา อี้นะ โอ้ นายราธะพอได้ยินพระสัมมาสัมพุทธเจ้าถามว่า เธออยากจะบวชกา อี้นะ ความจริงขันวัตรปฏิบัติของพระภิกษุตังหลาย ตี้เป๋นพระอรหันต์ก็ดี เป๋นพระตี้บ่ได้เป๋นพระอรหันต์ เป๋นพระปุถุชนอยู่ แต่ว่าปฏิบัติดีปฏิบัติชอบต๋ามพระธรรมคำสั่งสอนของพระพุทธเจ้า ก็มีทายกทายิกาเปิ้นศรัทธาเลื่อมใส หื้อถวายอาหารบิณฑบาต บ่ได้อดได้อยาก เหมือนกับตั๋วเก่าตี้เป๋นฆราวาสญาติโยมอาศัยฮับใจ๊พระสงฆ์อยู่ คอยกิ๋นอาหารตี้เป๋นกากเป๋นเดนเต้าอั้น เพราะพระสัมมาสัมพุทธเจ้าได้ถามว่าอยากบวชก่อ ก็บอกว่าอยากจะบวชพระเจ้าข้า พระพุทธองค์ก็เลยถามว่า ถ้าเธออยากบวชเนี่ย นายราธะพราหมณ์เนี่ย เกยทำคุณอะหยังแก่ต้านตังหลาย เกยมีก่อ มีใผเกยได้ฮับของจากนายราธะนี่พ่อง พระภิกษุตังหลายเงียบหมดศรัทธา บ่มีใผจ๋ำได้ว่าราธะเนี่ย เกยทำคุณประโยชน์อะหยังหื้อเปิ้นพ่อง มีพระสารีบุตรกระแอมขึ้นมา แล้วก็ถวาย ความเคารพต่อพระพุทธเจ้า ถวายรายงานว่า เกล้ากระหม่อม เกล้ากระผมจ๋ำได้ว่านายราธะเนี่ย ราธะพราหมณ์คนเนี้ย เกยถวายข้าวใส่บาตรเกิ่งทัพพีว่ะ โอ้ พระพุทธเจ้าว่า ดีแล้วสารีบุตร เพราะฉะนั้นเธอจงบวชหื้อกับราธะพราหมณ์คนนี้เถิด เธอจงดูแลเขาเป๋นสัตถิวิหาริกของเธอเน่อ ว่า เอา พระสารีบุตรก็เต๋มใจ๋ดูแลราธะพราหมณ์คนนั้น หื้อได้อุปสมบทในพระพุทธศาสนา หาผ้าหาอะหยังมาหื้อพร้อมกับเป๋นอุปัชฌาย์หื้อพร้อม พร้อมกับได้สอนกรรมฐาน สมถกรรมฐาน วิปัสสนากรรมฐาน หื้อกับราธะพราหมณ์ จ๋นสุดท้ายราธะพราหมณ์เปิ้นก็ได้บรรลุเป๋นพระอรหันต์ โอ้ เปิ้นก็เฒ่าแก่แล้ว เปิ้นก็มีความเคารพนับถือต่อต้านพระสารีบุตรเป๋นอย่างสูง พระพุทธองค์ โดยเหตุนี้พระพุทธองค์เลยตรัสว่า เธอตังหลาย สารีบุตรเนี่ย เป๋นผู้ตี้เลิศตังปัญญาบ่ปอ ยังเป๋นผู้ตี้เลิศตังก๋านตี้เป๋นคนกตัญญูกตเวที บ่ใจ้กะแค่ป้อแม่เน่อ คนอื่นๆ ตังหลายตี้มีส่วนเกี่ยวข้องกับพระสารีบุตรเนี่ย สารีบุตรเขาจะกตัญญูกตเวทีต่อบุคคลคนนั้นเสมอ แล้วตี้สำคัญเนี่ย สารีบุตรเนี่ยเป๋นผู้ตี้มีเมตต๋าเสมอด้วยแม่น้ำ เสมอด้วยแผ่นดิน เสมอด้วยอากาศ โอ้ มีเมตต๋าเถิงขนาดนั้นเนาะ เถิงใผจะทำร้าย จะทำลาย สารีบุตรก็บ่โขดบ่เกลียดใผ เปิ้นเป๋นพระอรหันต์ก็บ่โขดบ่เกลียดละ แต่ความเมตต๋าตี้เปิ้นมีเนี่ยมันแผ่ใหญ่ไพศาล เถิงจะมีใผมาบุกมาตี๋เนี่ย คนอยากจะทดสอบต้านสารีบุตรเนี่ยว่า โอ้ มีความอดทนแค่ไหน เถิงขนาดตบหลังตี๋หัว เปิ้นก็บ่โขดบ่เกลียด เปิ้นมีความเมตต๋าสูงตี้สุด เมตต๋าประดับประดุจแผ่นดิน มีความกตัญญูอย่างเป๋นเลิศ ความเมตต๋า ความกตัญญูอีกเรื่องนึ่งก็คือขณะตี้จะปรินิพพาน เปิ้นจะนิพพานอยู่แล้วเนี่ย แหม 7 วันจะนิพพานเนี่ย ก็มาส่องดูฮู้ว่า โอ้ แหม 7 วันเฮาจะนิพพาน ก็ไปลาพระพุทธเจ้า ลาพระพุทธเจ้า ขณะนั้นเนี่ย ต้านก็อาพาธอยู่ตวย ลาพระพุทธเจ้าเพื่อจะไปนิพพานตี้บ้านเกิด ไปนิพพานกับบ้านเกิดตี้มีแม่ของเปิ้นอยู่ เพื่อจะไปโปรดแม่เปิ้น แม่เปิ้นเนี่ย โอ้ โกรธเกลียดหื้อพระสารีบุตรว่า ปาน้องไปบวชหมด น้องมีอยู่เจ็ดคน บวชตวยพระสารีบุตรหมด ศรัทธาตังหลาย เปิ้นมีบุญมาเกิดนะ ความจริงต้านพระสารีบุตรก็บ่ได้ไปชักไปจูงหยังหื้อเขามาบวชสักอย่างแหละ แต่ลูกของนางพราหมณีนะ นางสาลีพราหมณ์เนี่ย เปิ้นเป๋นคนมีบุญมาเกิดกับเปิ้นหั้นนะ หมู่นั้นก็มีดวงต๋าหันธรรม ไปบวชได้บรรลุอรหันต์หื้อหมด แม้กระทั่งน้องบ่าวเปิ้นตั๋วน้อยๆ อายุ 7 ขวบ ก็ไปบวชเหียว่ะ ไปบวชในพระพุทธศาสนาก็ได้บรรลุอรหันต์ไปอีกคนนึ่ง ต้านเรวัตตะ สามเณรเรวัต สามเณรเรวัตตะ ต่อมาก็ได้เป๋นภิกษุ เรวัตตะ อยู่ในป่าตะเคียนน่ะ ก็ทำหื้อมารดาหรือว่าแม่เปิ้นเกลียดเปิ้นโขดหื้อต้านสารีบุตร ต้านพระสารีบุตรนี่ก็ โอ้ พอจะปรินิพพานก็เลยขออนุญาตพระสัมมาสัมพุทธเจ้าไปนิพพานตี้บ้าน ก็เดินตางไป ก็จะเถิงบ้านเนาะ 7 วันนี่ตั๋วเองก็บ่สบาย โอ้ ถ่ายต้อง ต๊องเสีย ต้านสารีบุตรนี่นิพพานโดยอาก๋านตี้ลงเลือด ลงเลือด ถ่ายต้องเป๋นเลือดเลยนะ ศรัทธาตังหลาย เพราะว่าเปิ้นทำงานหนักเนาะ ประกาศศาสนาเคียงคู่กับพระพุทธเจ้า บ่มีวันได้พักได้ยั้งได้หยุดหย่อนเลย เพราะความเมตต๋าต่อสัตว์โลกตังหลาย ต่อพุทธบริษัทตังหลาย ในฐานะเป๋นอัครสาวกเบื้องขวา ปอไปเถิงตี้บ้านแม่ของเปิ้นนะ ก็ได้ไปโปรดแม่ของเปิ้นเนาะ โอ โอ้ อันนี้ยังบ่ตันเปิดสายกำแท้ เปิ้นโทรมาเหียแล้วเยียะ จะใดดี จ๋ำเป๋นได้ฮับก่อนนะกะฮะ โอ้ มาก่อนแล้ว ยังบ่ตันเปิดสายเตื้อเน่อ จากตางใด เอา ฮับสายก่อน รายงานตั๋ว จากไหนอี่แม่ แม่อยู่เวียงป่าเป้า แม่น้อยสุขสบายน่ะจ้ะ อ๋อ แม่น้อยน่ะ โอ้ แม่น้อยสุขสบาย สุขสบาย โอ้ วันนั้นมาก่อ ปะป้าป่าก่อ ป้าป่าตี้ไหน โอ้ สุนทรมุนีนี่ หลานแม่จะไป จะไปเหรอ อ๋อ เจ้า เจ้า โอ้ บ่มาก็เอาใจ๋มากะ มาน่ะจ้ะ โอ้ บ่เป๋นหยังอี่แม่ บ่เป๋นหยัง เจ้า โอ้ ดีแล้ว ดีแล้ว ขอบคุณอี่แม่เน่อ เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ แม่ไปแต่ก่อนตี้แม่ดีๆ อยู่ แม่ไปหมดอะ เจียงใหม่นี่วัดไหนแม่จะบ่ฮู้จักน่ะ โอ้ ดีก่ะ ดีก่ะ โอ้ ต๋อนนี้ก็อดทนเอาน่ะอี่แม่นะ ได้ฟังน้ำฟังธรรมจากครูบาอาจ๋ารย์ก็ทำต๋ามตี้เปิ้นสั่งเปิ้นสอนเน่อแม่เน่อ เจ้า เออ เถิงเฮาจะไปไหนบ่ได้ แต่จิตใจ๋ของเฮายังสะอาดบริสุทธิ์ผ่องใสอยู่ เฮาก็ปฏิบัติต๋ามนั้น เฮาก็มีความสุขแล้วแม่เฮย แม่ก็เอาธรรมะนี่น่ะมาฮักษาแม่ทุกวัน โอ้ ดีก่ะ ดีก่ะ ถูกต้องแล้วอี่แม่ ในฐานะตี้เฮาฟังน้ำฟังธรรมมาเมิน อี่แม่ไปวัดไปวามาคับข่วยละ เอาหมู่เนี้ย เอามาปฏิบัติต๋นปฏิบัติตั๋ว แม่เกยโทรหาต้านเตื้อแล้วเหรอ เนี่ยก่ะ เฮาบ่ได้จดไว้ ก็เดี๋ยวจะจดไว้ก่อนแม่จ๋า ขออภัยเน่อ ขออภัย บ่ได้จดจื้อไว้เลย บ่ฮู้ โทรหาต้าน ต๋อนนั้นต้านมาดอยนางแก้วก็ว่าไง โอ้ ละละ เออ จดไว้ละ ถ้าบ่ได้บันทึกนี่ก็ว่าเป๋นเบอร์ใหม่อีกอะ เดี๋ยวนี้จ๋ำได้ละ อ่ะ จดไว้นี่ละ แม่น้อยสุขสบาย ขอบคุณโยมแม่เน่อ บุญฮักษาแม่ เจริญสุข ต้านบอกกับแม่ว่าต้านจะมาแวะแอ่วหาแม่อีก น่ากะ น่ากะ เดี๋ยวถ้าไปดอยนางแก้วแวะแน่นอน บ่าเดี่ยวนี้ได้เบอร์ไว้ละ เดี๋ยวจะจดไว้ล็อกไว้ก่อน เจ้า เอาเนาะแม่เนาะ รักษาสุขภาพด้วยนะเจ้า สาธุ สาธุ เดี๋ยวเข้ารายก๋านต่อก่อนแม่ เจริญปอน เจ้า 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 โอ้ วันนี้มาก่อนเนาะเฮ้ย เอ้า โอ้ เรื่องของพระสารีบุตรบ่จบกำเตื้อ อี่แม่มาเหียแล้วเนาะ ขออนุญาตสักกำเนาะ ก็เดี๋ยวก็จะเปิดสาย ต๋อนนี้บ่เปิดเตื้อเนาะ ฟังโทรมาเตื้อเนาะ แต่อี่แม่โทรมาแล้วก็บ่เป๋นหยังเนาะ อี่แม่น้อยสุขสบาย ขอบคุณโยมแม่เป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกั๋น วันสุดท้ายตี้เปิ้นจะนิพพานอยู่หั้นแล้ว ศรัทธาตังหลายก็อดทนข่มกั้นเวทนาตี้มันเกิดขึ้นในร่างก๋าย ขนาดตี้ โอ้ อั๊วะเป๋นเลือด ฮากเป๋นเลือด ถ่ายเป๋นเลือด เตวดาเอาไปใส่กระโถนไปทิ้งหื้อเปิ้น เปิ้นก็ยังบ่ทิ้งโอกาสตี้จะโปรดมารดาของเปิ้น หื้อ ก็แม่ของต้านพระสารีบุตรนี่ ก็หันสิ่งอัศจรรย์เกิดขึ้นกับต้านสารีบุตรนี่ ตลอดคืน ตลอดคืนนั้น ก็คือมีเตวดาเจ้าจาตุโลกบาลตังสี่เข้ามาดูแลต้านพระสารีบุตร โอ้ เกิดแสงสว่างไสว มีเตวดามาดูมาผ่อมาเฝ้าพระสารีบุตร สว่างไสวไปหมด โอ้ พระสารีบุตรก็ว่า อันนั้นอันเต้าจตุโลกบาลตังสี่นะ โอ้ อันก็บอกว่าเจ้าจตุโลกบาลตังสี่เนี่ย เป๋นเตวดาเนี่ย ตี้ฮักษาทิศตังสี่เนี่ย ก็ยังมาดูแลต้านกา ยังมาเป๋นลูกศิษย์ต้านกา พระสารีบุตรก็ โอ้ อันเตวดาหมู่นี้นะ สำหรับพระสัมมาสัมพุทธเจ้าแล้ว ลูกศิษย์พระสัมมาสัมพุทธเจ้าแล้ว เขาก็เป๋นเด็กน้อยๆ คนนึ่ง เด็กน้อยๆ คนนึ่ง ตี้ดูแลอุปัฏฐากอุปถัมภ์ โอ้ แล้วแหมคนนึ่งโล มีศักดิ์ใหญ่จาใด เข้ามาก็แจ้งกว่าเตวดาชุดก่อนอี้นะ โอ้ กลุ่มนั้นเป๋นเตวดาไล่ขึ้นไป เป๋นพระอินทร์ เป๋นพระพรหม แล้วก็บอกว่าพระอินทร์นี่ก็เป๋นเหมือนขโยมว่ะ เป๋นเหมือนขโยมของพระพุทธเจ้านะ โยมแม่ เป๋นขโยมของพระพุทธเจ้า พระอินทร์นี่ถือพระรัตนตรัยเป๋นสรณะตี้ปึ้ง โอ้ หมู่พราหมณ์ตังหลายเขานับถือเนาะ นับถือเตวดา นับถือพระอินทร์พระพรหมอย่างหมู่นี้ก่า แต่หมู่นี้นับถือพระพุทธเจ้า ก็ทำหื้อจิตใจ๋โยมแม่ของต้านสารีบุตรก็เริ่มเปิดใจ๋ฮับฟัง ต่อไปแล้วองค์ตี้มา องค์สุดท้ายเนี่ยเป๋น โอ้ พระพรหมว่ะ พระพรหมก็มาแสงสว่างนวลใยสว่างไสวกว่าพระอินทร์แหม ก็บอกว่าอันนั้นน่ะก็เหมือนเปรียบเสมือนว่าเป๋นสามเณรในสำนักของพระพุทธเจ้า บ่ใจ้ขโยมแล้ว เป๋นสามเณรในสำนักของพระพุทธเจ้า เอาโยมแม่ของเปิ้นเกิดปีติฟังธรรมจากต้านพระสารีบุตร ก็จ๋นได้มรรคได้ผล ได้อริยมรรคอริยผลในตี้สุดเหมือนกั๋น อันนั้นก็ถือว่าต้านพระสารีบุตรเนี่ย โอ้ เปิ้นขนาดศรัทธาตังหลายเกิดอาพาธอย่างหนักหน่วง แต่ก็ทนอาพาธนั้นระข่มระงับ เพื่อจะทดแทนบุญคุณของมารดาของแม่เปิ้น เปิ้นถึงบอกว่า โอ้ ก๋านตี้เฮาตอบแทนบุญคุณของป้อของแม่ เลี้ยงดูเปิ้นตลอดชีวิตก็ดีอี้นะ ยังบ่ถือว่าเป๋นก๋านทดแทนบุญคุณตี้ถูกต้องหรือสมบูรณ์เตื้อ ถึงจะบวชในพระพุทธศาสนาหื้อเปิ้น ก็ถือว่ายังบ่สมบูรณ์เตื้อ แต่ถ้าเมื่อใดเนี่ย ลูกเต้า คนใดก็ต๋าม จะเป๋นพระก็ต๋าม จะเป๋นฆราวาสญาติโยมก็ต๋าม สามารถทำหื้อป้อแม่ตี้เป๋นผู้ตี้เป๋นมิจฉาทิฏฐิ คือหันผิด หันว่าพระพุทธเจ้าบ่มีจริง พระธรรมบ่มีจริง พระสงฆ์บ่มีจริง คุณงามความดีบ่มีจริง บุญบาปบ่มีจริง นี่นะ นี่คือมิจฉาทิฏฐิ ถ้าหากป้อแม่เป๋นคนอย่างอี้ ถ้าลูกสามารถทำหื้อป้อหื้อแม่ตี้เป๋นคนอย่างอั้น เปลี่ยนจิตเปลี่ยนใจ๋ได้ กลับมาเป๋นสัมมาทิฏฐิ นับถือไตรสรณะ คือนับถือพระพุทธเจ้า พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง ปฏิบัติดี ปฏิบัติชอบ ความกตัญญูกตเวทีของลูกของเต้าเป๋นสิ่งสำคัญ เพราะว่ากตัญญูกตเวทีนี่เปิ้นว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูกตเวทีเป๋นนิมิตหมาย เป๋นเครื่องหมายของคนดี ลูกคนใด ลูกศิษย์คนใดเป๋นคนกตัญญูกตเวทีต่อครูบาอาจ๋ารย์ เป๋นลูกคนใดเป๋นลูกตี้กตัญญูแต่คุณป้อคุณแก่ คุณป้อคุณแม่ ตอบแทนบุญคุณของเปิ้น เจื้อฟังถ้อยกำของเปิ้น บ่ดูแลป้อแม่ บ่ปล่อยละทิ้งขว้างป้อแม่ อยู่กับป้อกับแม่ก็มีปิยวาจา อู้จ๋าม่วน อู้จ๋าหวาน เถิงจะมีป้อแม่ตี้เปิ้นเป๋นคนเฒ่าคนแก่ ขี้หลงขี้ลืม แล้วกิ๋นข้าวก็ว่าบ่ได้กิ๋นอี้นะ เยียะอันนั้นเยียะอันนี้ก็ว่าบ่ได้เยียะอี้นะ ก็บ่ดีโขดบ่ดีเกียด คนเฒ่าเปิ้นอายุนักแล้วก็บางทีก็หลงก็ลืม เป๋นธรรมดา ถ้าลูกเต้าเข้าใจ๋ ลูกเต้าตี้กตัญญูกตเวทีก็จะใจ๋เย็น แต่ถ้าลูกคนใดเนรคุณเนี่ย บ่กตัญญูกตเวทีเนี่ยก็จะเป๋นคนใจ๋ฮ้อน อารมณ์แฮงฉุนเฉียว หันเปิ้นเฒ่าเปิ้นแก่แล้ว โอ้ บ่มีประโยชน์กับต๋นกับตั๋วแล้ว ก็ด่าเปิ้นว่าหื้อเปิ้น ทำหื้อเปิ้นตรอมใจ๋ บางครั้งก็ต๋ายไปในตี้สุด บางคนเนี่ยโหดร้ายเถิงขนาดตี้ว่า โอ้ ป้อแม่เฒ่ามาแล้ว เอาเปิ้นไปไว้ตี้บ้านพักคนชราก็มี ป่อยเปิ้นทิ้งเปิ้นขว้างก็มี เอาป้อแม่อยู่บ่ได้ หนีออกจากบ้านจากจองไปก็มี เพราะว่าอยู่กับลูกกับเมีย อยู่กับลูกกับผัว ลูกผัวบ่ฮักแม่บ่ฮักป้อ ก็เลยเป๋นไปกับลูกกับผัวไปเหีย เป๋นไปกับลูกกับเมียอย่างอี้เป๋นต้น อันนี้คือคนบ่กตัญญู คนอกตัญญู คนทรพี คนลูกทรพี จะหาคุณงามความดีอะหยังมาได้ ศรัทธาตังหลาย วันหน้าลูกของเขาก็จะทำกับเขาจานั้น เป๋นวิบากกรรมก่ะ เนาะ เฮาเป๋นลูกใป๊ ถ้าเฮาบ่ฮักแม่เฒ่าป้อเฒ่า แล้วก็ลูกเฮามันก็หันนะ ลูกเฮามันก็หัน ถ้าเฮาเป๋นลูกเป๋นเต้า เฮาบ่ดูแลป้อแม่ ลูกเต้ามันก็หัน วันหน้าถ้าเฮาเฒ่ามา มันก็อี่รอบเดียวกั๋น เขาก็บ่อินดูเฮา เขาก็บ่ผ่อกอยเฮา ฉะนั้นถ้าเฮากึ๊ดว่าเฮาอยากจะได้สิ่งใด เฮาต้องทำสิ่งนั้นก่อน เฮาอยากจะหื้อลูกเต้าฮักเฮา กตัญญูต่อเฮา เฮาก็ต้องกตัญญูต่อป้อต่อแม่เนาะ ป้อแม่ โอ้ เกิดบ่แป๊ปาต๋าย ถ้าบ่มีป้อมีแม่ เฮาจะหันโลกนี้ได้จาใด เฮาได้หันโลกใบนี้ได้ก็เพราะป้อเพราะแม่ ศรัทธาตังหลาย เอาละ วันนี้เน่อ ก่อนตี้จะเปิดสายหื้ออี่ป้ออี่แม่ได้โทรเข้ามา ขออนุญาตอู้ผ่านตรงนี้ไป วันตี้ 24 ตี้ผ่านมาตี้อุทยานธรรมพระสุนทรมุนี อาตมาได้จัดผ้าป่าสามัคคีก๋องน้อยๆ ขึ้นมา บ่ได้พิมพ์การ์ดพิมพ์ซองอะหยังสักอย่างอะ ลงเฟซลงไลน์ไปเล็กๆ น้อยๆ แจ้งบอกบุญกับศรัทธาญาติโยมตังหลายไป ขออนุญาตต้านพระครูอภิวัฒน์ว่า โอ้ จะอั้นอู้กับศรัทธาสักหน่อยเน่อ แจ้งข่าวบุญหื้อได้ฮับทราบ ตางสถานีวิทยุคลื่นสีขาวของเฮา โอ้ ก็มีโอกาสจัดดี มีหั้นวันนึ่ง ต้านพระครูบอกว่า โอ้ ต้านอั้น มาหาเข้ารายก๋านเน่อ วันนี้เข้ารายก๋านแตนผมกำ ผมจะไปงานขาวดำ ได้ 3 ชั่วโมงเน่อ ตั้งแต่ 2 ทุ่ม 3 ทุ่ม 4 ทุ่มเนาะ ตั้งแต่หัวค่ำไปเลย ทุ่ม เถิง 2 ทุ่ม 3 ทุ่ม 4 ทุ่ม โอ้ ก็ดีใจ๋ว่าทุ่มจัดรายก๋านปกติ 2 ทุ่มก็จัดปกติ กะว่า 3 ทุ่มก็จะอู้เรื่องผ้าป่าตี้จะจัดตี้อุทยานสุนทรมุนี มีวัตถุประสงค์อะหยังอี้เนาะ โอ้ ชั่วโมงตี้ 3 ป้อหนานเปิ้นเข้าใจ๋ผิดจาใดบ่ฮู้ เปิ้นนั้นบ่ได้ออนไลน์จากอาตมาไปสักกำ ตัดไปเหีย เลยบ่ได้อู้เรื่องนี้ไป ก็เลยก๋ายเป๋นว่า บ่ได้แจ้งบอกตางคลื่นสีขาว หื้อได้ฮับทราบทั่วเถิงกั๋น จาใดก็ต๋าม อาตมาก็ขอสุมาอภัยเน่อ เป๋นความผิดพลาดตางเทคนิคตี้บ่ได้แจ้งบอกข่าวหื้อกั๋นตางสถานีวิทยุแห่งนี้ ผ้าป่าก็ตอดไปเมื่อวันตี้ 24 ตี้ผ่านมา ก็ใค่ได้ตังค์สัก 4-5 หมื่นเนี่ยก่ะ มาอันซ่อมแซมกุฏิหื้อหลวงปู่ หลวงปู่อายุนักละ ศรัทธาตังหลาย หลวงปู่พระราชธรรมาลังการ กุฏิตี้มีอยู่ ตี้อาตมาอยู่ก็ปออยู่ได้อยู่ ฝนบ่ฮั่ว แต่กุฏิตี้จะหื้อหลวงปู่อยู่มันฮั่วเนาะ ก็เลยจะซ่อมกุฏิตี้หั้น ก็ตั้งใจ๋ว่าได้สัก 4-5 หมื่นก็จะปอซ่อมอยู่นะ เยียะไปเยียะมาก็ได้ 10 ป๋ายน้อยก่อนะ ก็ปอจะซ่อมแซมได้อยู่เนาะ ศรัทธาญาติโยมตังหลาย ถ้าอยากจะร่วมบุญจาใดก็แจ้งมาบ่าลุนก็ได้เนาะ ต๋อนตี้อาตมาพัฒนาหรือว่าซ่อมแซมกุฏิอะหยังจะมาร่วมด้วยจ้วยกั๋นก็ยินดีเนาะ แล้วก็ขอบคุณกับญาติโยมตี้เป๋นตั๋วแทนคลื่นสีขาวของเฮานะ หมู่ปี้น้องตางเวียงป่าเป้าตี้เปิ้นทราบข่าวว่าอาตมาจะจัดผ้าป่าสามัคคีในวันตี้ 24 เปิ้นก็ปากั๋นมา โยมแม่รัตดา กันทะวงศ์ พร้อมคณะญาติธรรมคลื่นสีขาว เพื่อชาวประชา จังหวัดเจียงฮาย จังหวัดเจียงใหม่ เป๋นตั๋วแทนเนาะ ก็ถือว่าเป๋นตั๋วแทนคลื่นสีขาวทุกคนเนาะ เป๋นตั๋วแทนของอี่ป้ออี่แม่ทุกคนนะ เปิ้นก็ปากั๋นมา เปิ้นก็อาตมาง่อมว่า โอ้ ถ้าคลื่นสีขาวบ่ไปจ้วยอาจ๋ารย์ บ่ไปแอ่วหานี่ก็คนตังหลายเปิ้นจะว่า โอ้ ไหนคลื่นสีขาวว่าจะมา บ่หันมีใผอี้นะ นี่เปิ้นก็ปากั๋นมาเนาะ แม่รัตดา กันทะวงศ์ พร้อมกับแม่เทียมจันทร์เนาะ แม่เทียมจันทร์ เปิ้นก็ปากั๋นมา ก็มากั๋นหลายคนอยู่เนาะ ก็ได้ตานผ้าป่าในนามของคลื่นสีขาวไป ก็ต้องขอบคุณอนุโมทนาบุญกับทุกก๋ำลังใจ๋จากเวียงป่าเป้า จากคลื่นสีขาวทุกผู้ทุกท่าน ทุกผู้ทุกคน เอาละ ต๋อนนี้เปิดโอกาสหื้อศรัทธาตังหลายได้โทรเข้ามาเนาะ เอาเบอร์นี้เนาะ อี่แม่อี่ป้อตังหลาย 080 8844173 080 8844173 เนาะ ปี้น้องตางลำปางของเฮาก็อันได้โทรอู้กั๋นแต่เจ๊าหลายคนละเนาะ วันนี้ฟังจากตางเวียงป่าเป้า ฟังจากตางเมืองฝางพ่อง ฟังจากตางพะเยาเจียงฮายเปิ้นพ่องเนาะ กะเดี๋ยวถ้าจะว่าเปิ้นบ่โทรมา ปี้น้องลำปางเฮาก็ปากั๋นโทรมาเด้อ ตะกี้ต๋อนตี้ก่อนจะเข้ารายก๋านเนาะ ก็มีโยมแม่เป็ง แสงทองนะ แม่เป็ง แสงทอง บ้านปางป่าทราย ต๋ำบลป่าหุ่ง อำเภอพาน เปิ้นโทรมาว่า โอ้ ปี้น้องตังปู๊นเปิ้นฟังอยู่เน่อต้านเน่อ อี้เนาะ เจริญปอน โยมแม่สายทอง โอ้ อี่แม่ บ้านโฮงละปู๊ เจ้า เจ้า โอ้ ขอบคุณเน่อโยมแม่ สายดี อัน 98.75 บ้านโฮงต๋องสักนะเจ้า โอ้ 98.75 ก่อนอันนี้หน่อยนะเจ้า เจ้าแม่ เปิ้นว่าหยังก็ก๋าย บ่ดีก๋ายโหล่ำ บ่ดีเยี่ยมของเปิ้นเล่น บ่ดีเต้นหื้อเปิ้นหันลาย บ่ดีท้าทายคนนักปราชญ์ บ่ดีประมาทคนทรงศีล บ่ดีกิ๋นของสังฆะ บ่ดีละกำป้อกำแม่ โอ้ กิ๋นหื้อปอตองย่อง หื้อปอตั๋วใค่มีฐานะ หื้อหมั่นกึ๊ดหมั่นสร้าง ถ้าหื้อเปิ้นอดเปิ้นอั้งก็หื้อหมั่นกิ๋นหมั่นตานนะเจ้า สาธุ โอ้ กำงาม กำเหมาะ กำงามเนี่ยแม่ สาธุ สาธุ โยมแม่ บุญฮักษาเน่อ เจริญปอนโยมแม่ศรีจันทร์ ห้วยส้ม อ้าว อู้เลย เจ้าโยมแม่ น่าก้า บ่ได้จัดรายก๋านเมินแล้วอะ วันนี้มาปบปะกั๋น ดีใจ๋ ดีใจ๋ได้อู้กับอี่แม่ละ เออ จะมีวาสนาได้ปะอะเนาะ โอ้ ก่ะ ต้องมีก่ะ ต้องมีก่ะ โอ้ บ่ปะกั๋น บ่หื้อไปไหนจ้ะ ไปหันหน้าหันต๋าแค่น้อยเนาะ สาธุ อี่แม่ ต้องได้ปะแน่นอนเนาะแม่เนาะ บุญฮักษาเน่อแม่เน่อ ไหว้สาเจ้า เจริญปอน เจ้าแม่ ฮักษา เจ้า จ้า ขอบคุณโยมแม่ แม่เรือน โยมแม่เรือน แม่เรือนแสนต๋อนเนาะ ฮะ โอ้ อี่แม่เปิดวิทยุไปตวย อี่แม่บ่ได้ยินเสียงเฮาเด้อ เออ เดี๋ยวเฮาตัดสายก่อนนะ อี่แม่ เอ้า แม่อุ๊ยสาย แม่อุ๊ย แม่อุ๊ย แม่สายเสมิง แม่นก่อ เจ้า ไหว้สาเจ้า ท่านอาจ๋ารย์ อยู่แม่สาบเสมิง ฟังท่านเน่อ เออ แม่สาบเสมิง เออ คนเฮาก็เดี๋ยวนี้นะท่าน เจ้าแม่ คนฮู้กตัญญู แต่คนเฒ่าเนี่ย ก๋ายใก้คนเฒ่านี่เตียวไปปื้นเนาะ ปื้นเนาะ โอ้ นั่นก่ะ นั่นก่ะ โอ้ นั่นก่ะ บ่มีสัมมาคารวะ บ่กตัญญู อี่แม่ โอ้ นั่นก่ะ เออ พยายามฝึกสอนเขาเนาะ โอ้ เอ็นดูเนาะแม่เนาะ มันจะใหญ่ไปจะใดเนาะ เอา บ่ถือสาระเนาะ จ้า บ่เป๋นหยังอี่แม่ เฮาก็เอาธรรมะ จะอยู่ตี้เขา จะอยู่ตี้เฮาเนาะ เออ เอาธรรมะใส่เมตต๋าเขาไปเต๊อะแม่เฮ้ย เนาะ เจ้า จ้า บุญฮักษาเน่อแม่เน่อ บุญฮักษาเน่อ เจ้า เจ้า เอ้า ฮับสายใหม่กำ เอ้า 2426 อู้จากตางใด รายงานตั๋วกำโล 2426 ฮับแล้วเน่อ จากใผเอ่ย โอ้ เงียบไปเหียล่ะ เงียบไปเหียเน่อ เฮาบ่ได้ยินเน่อ เอาฮับแหมสาย 4116 ว่าจังใด ไหว้สาเจ้า พระอาจ๋ารย์เจ้า 4116 อี่แม่จากไหนเจ้า แม่หยัง อยู่เวียงป่าเป้าเจ้า บ้านปงหนอง แม่นิดเจ้า แม่นิดปงหนองเนาะ เออ เจ้า ปะกั๋นแล้วยังนี่ แม่นิดปงหนองนี่ ยังเจ้า ยังบ่ได้ปะกั๋นเตื้อ โอ้ ปะกั๋นเวียงป่าเป้า อันดอยนางแก้วสักวันเนาะแม่เนาะ เจ้า เออ นะกะ บุญฮักษาเน่อแม่เน่อ ขอบคุณก๋ำลังใจ๋เน่อเจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ 1800 ฮับแล้ว อ่ะ ขอ 1800 ได้ยินก่อ เจ้า กราบไหว้สาเจ้า ท่านนะ อี่แม่จากไหน แม่แก้ว บ้านล่าง บ้านใหม่ วังเหนือ ลำปางเจ้า อ๋อ บ้านใหม่วังเหนือแหละ โอ้ เจ้า บ้านใหม่วังเหนือ โอ้ ดีก่ะอี่แม่ โอ้ ได้ฟังกั๋นเนาะ เออ แม่หลวง เจ้า แม่หลวงท้าเอี้ย แม่หลวงทันน่ะ บ่โทรมาวันนี้ วังเหนือเก่าอยู่หลังอำเภอหั้นเจ้า แม่หลวงนี่กั๋น เออ เออ โอ้ เจ้า อยู่ใก้กั๋นเจ้า เจ้า โอ้ ดีก่ะ ว่าทันแล้วเฮาไปแอ่วหาม่อนเตื้อนึ่ง แม่นม่อนพัดเนาะแม่เนาะ แม่นก่อ เจ้า ม่อนพัด โอ้ เจ้า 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 ดีละ ดีละ เจ้า อยู่เป้าเนาะ แล้วเจ้าอยู่บ้านใหม่ เจ้า วันหน้าจะไปแวะแอ่วหาเน่อแม่เน่อ เจ้า เจ้า บุญฮักษาโยมแม่ สาธุ สาธุเจ้า หนักเลยอะ เจ้า สาธุ สาธุ เจ้า เมตตาเจ้า เจ้า เอ้า ขอบอกเบอร์โทรกำเน่อ 0808844173 0808844173 เจ้า กราบไหว้สาเจ้าต้านพระมหา เจ้า อี่แม่จากไหน เบอร์ใหม่ ขอจดจื้อกำ แม่อยู่อันตี้ แม่ปานีฝาง แม่ปานีฝางเนาะ เจ้า อำเภอฝาง ชัยปราการฝางนี่ โอ้ ฟังชัดเลยแม่ล่ะ เจ้า ชัดเจนเจ้า ฟังตี้อันพระบาทอุดมอะเจ้า โอ้ ดีก่ะ พระบาทอุดมนี่กฐินใดก่อแม่ วันตี้อะหยังฮะ แม่ก็ปะลืมปะลามไปละ โอ้ บ่เป๋นหยัง บ่เป๋นหยัง ลืมก่อนแล้วไป เดี๋ยวเซาะผ่อเอา เมื่อเจ๊ามันจึงได้ยินเนาะ เออ เจ้า เจ้า จึงได้ยินอยู่ เมื่อเจ๊า ตุ๊ลุง ตุ๊ลุงเปิ้นจึงบอก เออ ตุ๊ลุงเปิ้นบอกตลอด บุญฮักษาเน่อแม่เน่อ วันหน้าคงได้ปะกั๋นแม่จ๋า เจ้า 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 เจริญปอน 0535 อยู่ไหมจ๊ะ ไหว้สาเจ้า เจ้า รายงานตั๋วหน่อย ขอจดจื้อกำ อี่แม่ เออ จะได้ ไหว้สาเจ้า เออ ต้าน จาก มหา จากไหนอี่แม่ จื้อหยัง อยู่ดอยหล่อเจ้า ดอยหล่อ อู้ ใก้วัดอาจ๋ารย์ฮะก่ะ เออ เจ้า โยมแม่หยังก่อ แม่หยังก่อ แม่บุญเจ้า โอ้ แม่บุญดอยหล่อเนาะ เออ แม่บุญนามสกุลหยัง เจ้า เออ โอเค เนาะ บุญฮักษานะแม่บุญ ขอบคุณแม่บุญ วันหน้าไปแอ่วดอยหล่อปะกั๋นเด้อ เจ้า สาธุ สาธุ เจริญปอนเจ้า อ้าว โยมแม่ศรีทร หนองบัว ชัยปราการ อี่แม่หายไปไหน แม่ศรีทร เจ้า โอ้ โทรมาแล้วก็บ่อู้อะ โทรมาแล้วบ่อู้ล่ะ หลับนะก่ะ โทรหาลูกเบาแล้วบ่อู้อะ หลับเนี่ย เออ ตี้มันบ่ได้ยินเจ้า อ๋อ เออ สบายดีเนาะ ชัดเจน เออ ชัดเจนดีเนาะ บ่ปะกั๋นเหมือนกึ๊ดเติงหานะ เจ้า กึ๊ดเติงหาก่า โอ้ นะก่า จะไปชัยปราการก็กั๋วโควิด วิดใส่นะก่า เออ ขอบคุณโยมแม่นะ บุญฮักษาเน่อ บุญฮักษาโยมแม่ สาธุ สาธุ เจ้า เอาละ 0619 0619 จากไหนจ๊ะ ไหว้สาเจ้า อาจ๋ารย์ เจ้า อาจ๋ารย์ออกรายก๋านตี้ลำปางอะ แล้วเปิดสายกี่โมงอะ อ๋อ เปิดสายตี้ลำปางนี่ เปิดสายอัน 19 นาฬิกา เปิดสาย 19 นาฬิกา 45 นาที ทุ่ม 45 อี่แม่ ทุ่มป๋ายจ้ะ เจ้า อี่แม่ แม่จื้อหยัง บอกเฮาจื้อเฮาจิม เอาก็แม่น้อยน่ะจ้ะ แม่น้อยอุตุดีกะ ฮะ แม่สุขสบายนั่นแหละค่ะ แม่น อ๋อ ตะกี้นะกะ อ๋อ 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 เจ้า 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 สาธุเน่อแม่เน่อ เออ เฮาออกอัน 1 ทุ่มเถิง 2 ทุ่ม เจ้าแม่ เจ้าแม่ ทุ่มเถิง 2 ทุ่มเน่อ เออ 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 แล้วเปิดรายก๋านประมาณกี่โมงอะ เปิดรายก๋าน เปิดสายอันทุ่ม 45 แม่ ทุ่ม 45 เจ้า ตึงวันเลยกะอาจ๋ารย์ ฮะ ตึงวันนะกะ ตึงวัน เออ วันจันทร์เถิงศุกร์ วันเสาร์อาทิตย์นี่ครูบาอาจ๋ารย์เจียงใหม่อี่แม่ เจ้า ขอบคุณโยมแม่เน่อ เจริญปอน จ้า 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 สาธุ สาธุ เอาแม่อุ๊ยบัวเขียว อำเภอลี้ ละปูน เหลือแหม 2-3 นาที เหลือแหม 2 นาที อ่ะ เอาแหมสองสาย ตันอยู่ แม่บัวเขียวว่าจังใด โอ้ ว่าฟังอยู่เจ้า กึ๊ดเติงหา บ่ปะกั๋นเมินแล้ว เจ้า บ่ได้ปะ เออ นะกะ ขอบคุณเน่อแม่เน่อ มาติดต๋ามกั๋น ครับ ก๋ำลังใจ๋ต้านเน่อ สาธุ บุญฮักษา ชัดเจนดี สาธุ เจ้า สาธุ บุญฮักษาเน่อแม่ เจ้า อ้าว แม่ลายผาบเตจ๊ะ อ้าว แม่ลายผาบเตจ๊ะ เจ้า ไหว้สาต้านมหาเจ้า เจ้า อี่แม่ ว่าเลย เออ เจ้า ฟังอยู่ เน่อ เจ้า ขอบคุณก๋ำลังใจ๋เน่อ บุญฮักษาอี่แม่เน่อ เจ้า เจ้า บุญฮักษาเน่อแม่เน่อ เจ้า เจ้า ก๋ำลังใจ๋เน่อ เจ้า เอาละ ไหว้สา เจ้า ขอ เจ้า เจ้า ขอเป๋นสายสุดท้ายเน่อ สายนี้ 2426 เอ้า รายงานตั๋วจิม นมัสก๋านเจ้า เจ้า จากไหนแม่ เนาะ ตะกี้ออกอากาศแล้ว พอดีอัน เจ้า เดี๋ยวแม่บ่ว่างเจ้า อ๋อ ล่ะ เจ้า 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 โอเค โอเค เนาะ อ๋อ ฟังธรรมก็ม่วนดีเนาะ เจ้า อะหยังนั้นเนาะ โอ้ เจ้าแม่ เออ เออ ดีเนาะ ดีเนาะ แม่ก็ฟังตึงวันเนาะ สาธุ แม่เป็นคนตาบอดเด้อ สาธุเน่อแม่เน่อ บุญฮักษาเน่อ ฟังม่วนดีเนาะ บุญฮักษา เวลาหมดแล้วเน่อ อาโยม ก็บ่เป๋นหยัง จ้า เอาละ แม่ก็ถามมัน ตุ๊ลุง ตุ๊ป้อ ตุ๊อา ตุ๊อาหยังอะ เจ้า อ๋อ ประธานผีกุ้มสองคืนติดกั๋น มันเป๋นหยัง โอ้ เดี๋ยวเฮาจะโทรกลับอี่แม่เน่อ เดี๋ยวโทรกลับเน่อ ขออันรบกวนนมัสก๋านมาโทรกลับอี่แม่ก่อนนะ อันมันค่ำแต่อัน โอ้ เจ้า เจ้า เดี๋ยวจะโทรกลับเนาะ เวลามันหมดแล้ว เดี๋ยวเฮาจะโทรกลับเอาเนาะแม่เนาะ ขอนิมนต์โทรกลับมาหาแม่ก่อน แม่จะได้จองบัตร จองบัตรเน่อ เออ เจ้า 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 สาธุโยมแม่ สาธุ สาธุ โอ้ เวลาหมดแต่ละเน่อ กาเลหิ อนุทิสโส ปะระณา เมตตา เจโต วิมุตติ กติหา กาเลหิ โอทิสโส ปะระณา เมตตา เจโต วิมุตติ กติหา กาเลหิ ทิสสา ปะระณา เมตตา เจโต วิมุตติ ปัญจหา กาเลหิ อนุทิสโส ปะระณา เมตตา เจโต วิมุตติ สัตตหา กาเลหิ โอทิสโส ปะระณา เมตตา เจโต วิมุตติ ทัสสหา กาเลหิ ทิสสา ปะระณา เมตตา เจโต วิมุตติ กตเมหิ ปัญจหา กาเลหิ อนุทิสโส ปะระณา เมตตา เจโต วิมุตติ สัพเพ สัตตา อเวรา อพยาปชา นีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ปาณา อเวรา อพยาปชา นีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ภูตา อเวรา อพยาปชา นีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ปุคคลา อเวรา อพยาปชา นีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ อัตตภาวะปริยาปันนา อเวรา อพยาปชา นีฆา สุขี อัตตานัง ปริหารันตุ อิเมหิ ปัญจหา กาเลหิ อนุทิสโส ปะระณา เมตตา เจโต วิมุตติ กตเมหิ สัตตหา กาเลหิ โอทิสโส ปะระณา เมตตา เจโต วิมุตติ สัพพา อิทิโย อเวรา อพ abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe purisā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe ariyā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe anariyā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe devā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe manussā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe vinipātikā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Imehi sattahākārehi odhiso pharaṇā mettā cetovimutti katamehi dasahākārehi disā pharaṇā mettā cetovimutti sabbe puratthimāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe pacchimāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe uttarāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe dakkhiṇāya disāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe puratthimāya anudisāya sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu.